외로움을 많이 타는 사람 특징 9 1. 온종일 핸드폰을 손에서 놓지 않는다 2. 친구들이랑 잘 놀다가도 돌아서면 급격히 우울해진다 3. 외로움과 공허함이 몰려올 때 어딘가에 마음을 기대고 싶어진다 4. 겉으로는 잘 웃고 밝아 보이지만 눈물이 많고 마음이 여리다 5. 혼자 시간을 보내는 방법을 잘 모른다 6. 스킨십을 좋아한다 7. 끊임없이 연애한다 8. 지나치게 의존적이다 9. 모든 사람에게 사랑받고 싶어한다